드르렁 드르렁. 이 소리 어디서 많이 들어봤다면 경고입니다. 내가 내 코소리에 깨버렸어. 코골이? 그냥 피곤한 게 아닙니다. 특히 심한 코골이 수면무호흡증일 수도 있어요. 수면무호흡증이 위험한 이유, 숨이 막히는 거 장난 아닙니다. 산소 부족으로 뇌와 심장 건강이 위험하고 고혈압과 심장마비, 뇌졸중 확률이 높이 상승합니다. 낮에는 졸고 업무 실수를 하고 교통사고 위험도 높아집니다. 왜 코를 고는 걸까? 내 코에서 왜 이러는 거야? 살이 찐 비만으로 기도가 눌리고 음주로 근육이 이완되어 기도가 막히고 반듯하게만 누워서 자고 노화로 기도 탄력이 감소되었기 때문입니다. 늙어도 문제고 살쪄도 문제 결국 해결해야 함. 그럼 컷거리 해결법은 컷거리 아웃. 이렇게 해보세요. 옆으로 자세요. 이렇게 자면 덜 곱니다. 체중 감량, 살 빼면 기도 넓어집니다. 금주와 금연, 술, 담배 줄이면 확 줄어요. 여전히 코골이가 심하다면 향수면 클리닉에 가세요. 편하게 양압기 사용하세요. 이거 쓰면 효과 직방. 코골이 그냥 넘기면 생명까지 위협할 수 있어요. 푹자야. 잘 먹고 잘 살죠. 이 정보 도움됐다면 좋아요, 구독. 오늘 밤 편안한 숙면하세요.